ويبقى وجه ربك ذو الجلال والإكرام। আল্লাহ ছাড়া পৃথিবীত যত বস্তু আছে, সমস্ত জানদার বেগ্গিনত্তুন মৃত্যুবরণ গরা ফরিবো। শুধু বস্তুত্তুন মৃত্যুবরণ গরা ফরিবো দে নয়, মওত হদ্দে ইয়ানরও মওত অই যাইবোই। মলকুল মওত উগ্গুয়া, মওত আরুগ্গুয়া। আজরাইল মওত নয়, আজরাইল অইয়্যে দে মওতর ফেরেশতা। ইবারে হয় দে মলকুল মওত। মৃত্যু যিয়ান আছে, ইয়ানরও মৃত্যু অইবো হদ্দে। কেনগরি? যেঁত্তে বলে জন্নতি অল জন্নতত যাইবোই। ওরে নিয়ামত হারে হয়। ইন তো দুনিয়াত সামাইন্য হদিন, আঁরার দেশত হয় ফান নুনে চাই দে। ইন তো নিয়ামত জন্নতর গিনর তুলনায় দুনিয়ার মইধ্যে আল্লায় নুনে চা দিয়ে দে। আসল নিয়ামত তো এডে জন্নত। এতল্লা এডে দুনিয়াত যদি হনিকিয়ারে বেশি উন্নত মানর হানা হাদ্দে, উন্নত মানর পোশাক ফরেদ্দে দেইলে মন ছোড ন গরিবো। অনে ইয়ত আল্লার শুকর আদায় গরিবেন দে। ও আল্লাহ, দুনিয়াত ইন এক্কানও ন ফারির, আঁর গিন আখেরাতত রাইস। ইয়ে মনে মনে হইবেন। জন্নতি অল যেঁত্তে জন্নতত যাইবোই, নিয়ামতর মইধ্যে ডুবা থাইবো, জাহান্নামি অল জাহান্নামর আজাবর মইধ্যে লিপ্ত থাইবো। জন্নতি অলে ডরাইবো দে হনে এডে মওত আই যাইবো নি, এদিন নিয়ামত ফালে হনে আবার মরি যাইবো নি। জাহান্নামি অলে মওতরে তুয়াইবো, এদিন আজাবত্তু বারা মরি যাইতাম গম অইতো। এনকেন অনি এব্বে ননিবে দে। ইতারা এন ন ডরাইবো দে। ইতারা হদ্দে মওত্তান আইতে মরি গেলে ফুরাই যাইতাম নে। জন্নতি অলে হইবো দে হনে আঁরার এদিগ্গিন নিয়ামত ইন বেগ্গিন ফেলাইয়েরে মরি যাগই ফরিবো নি। তা আল্লায় দুনো গ্রুপর সন্দেহ দূর গরিবল্লাই মওত হয় দে জিনিস ইয়ানরে উগ্গুয়া ভেড়া ছঅলর আকৃতি ধারণ গরাই জন্নত অদ্দে জাহান্নামর মাঝখানে আনিয়েরে জবাই গরি দিবো। এবার জন্নতি অলরে হইবো দে, আজীবন নিয়ামত ভোগ গরো গই, মওত নাই। জাহান্নামি অলরে হইবো দে, আজীবন হষ্টত থাবি দে, মওত নাই। তইলে মওত হদ্দে ইয়ানরও কি অই যাইবোই? মওত অই যাইবোই। চেষ্টা গরি হনিকিয়ে বাঁচিত ন ফারে। হদ্দে চেষ্টা গরি যে জিনিসত্তুন বাঁচিত ন ফারে, ইয়ানত্তুন বাঁচিবল্লাই চেষ্টাও কা গইত্তে? এক্কান হাম গরো না, আরেক্কান জিনিস আছে দে ইয়ানত্তুন বাঁচিবল্লাই চেষ্টা গইল্লে বাঁচিত ফারে। ইয়ানত্তুন বাঁচিত ফাইল্লে মওতরে আর ডর ন লাগে। হতা বুঝাই ন জানি। মৃত্যুত্তুন হাজার চেষ্টা গইল্লেও বাঁচিত ন ফারিবেন। কিন্তু আরেক্কান জিনিস চেষ্টা গইল্লে বাঁচিত ফারিবেন, যদি বাঁচিত ফারিগিয়ন দে অয়, মৃত্যু যত হাঁছা আইবো, অনত্তুন আনন্দ লাইবো। ইয়ান কি? হদ্দে গুনাত্তুন বাঁচো। অনর জিন্দেগিত যেঁত্তে গুনা ন থাইবো, অনত্তুন সব সময় আল্লার মুহাব্বত দিলর মইধ্যে এমন ভাবে জাগরণ থাইবো দে সব সময়, অনে শুধু চাইবেন দে আল্লার লয় সাক্ষাৎ গরিবল্লা। ইয়া আঁরাত্তুন এক গজা চার দে, এক্কান নেতার লয় সাক্ষাৎ গরিত ফাইত্তাম। ন? ঢাহ দিতে উগ্গুয়া ছবি মারি ফেসবুকত দিত ফাইল্লে, ওরে বাপ রে বাপ। ইতার পিছে ফাঁচজন লাগে। ন? আহা। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও বন্দা, আঁই এত মুহাব্বত গরি তরে বানাইলাম, এক ফুডা নাফাক ফানিত্তুন তর বাফর ফিডত্তুন আঁই তর মার গর্ভত মইধ্যে লই যাই, প্রতি 40 দিন ফর ফর ক্রমান্বয়ে আমি আল্লায় অনেক কুদরত খাডাইয়েরে তোঁয়ারে বানাইলাম, বানাইয়েরে মার গর্ভত আঁই তোঁয়ার মার রক্ত হাবাই হাবাই তোঁয়ারে মার গর্ভত লালন পালন গইল্লাম। আবার দুনিয়ার মইধ্যে আগমন গরাইলাম। হনদিন দরখাস্ত ন গরো, আঁরে হনদিন দরখাস্ত ন গরো। ইন বেগ্গিন আমি আল্লায় নিজ দয়ায় তোঁয়ারে বানাইলাম দে নয় নে? নাকি আঁরা দরখাস্ত গইর্গি? আল্লারে হই নে, ও আল্লাহ, ঠেঙর তাল্লুয়ান এক্কা চেট্টা গরি দিস, আঁডিত ফারি ফান। উতান্নান যদি গুলগুইল্লা দিলে জিন্দেগি ভর দুঁরত থাকা ফরিবো, আঁডিত ফাইত্তাম ন। হইয়্যি নে আল্লারে? ন মাতর। আতর এডা হদি কেঁশ নাই, এডা হদি আবার কেঁশ আছে। আঁরাত্তু নাই দেরি। বউত মাইনষত্তু উঅরদি কেঁশ নাই নে? তো আত তো এক্কান। ইন্দি নাই, ইন্দি কি আছে? আল্লারে হইয়্যি দে নে, ও আল্লাহ, ইন্দি দিস, ইন্দি ন দিস, হইয়্যি নে? তো কিয়ল্লাই ন দে ইন্দি? আল্লাহ হদ্দে, বন্দা, বিলত্তুন হাম গরি আইয়েরে ভাত হাইতে বইস্যে, যে আতিক্কে যেত্তে ভাতর মইধ্যে এক্কান চুল ফাইয়্যে, বউরে মারর দে নয়, চুলিন ভাতর মইধ্যে বাজিলে এইল্লা বিরক্ত লাগে নেই। এহন আতর তাল্লুয়ার ভিতর যদি আঁই লাম্বা লাম্বা চুল তুলি দিলে তুই ভাত হাইবার সতি হষ্ট অইবো দেই, হঅন ছাড়া তোর আঁই চুল ছাড়া বানাই দিই দে নয় না। তুই আঁরে ন হস তো। ইন বেগ্গিন আল্লায় গইর্গে দিয়া, হঅন ছাড়া। এই যে দুয়া চোখ ইয়ো দিয়া, এনে ডাহাদি বাজাইয়েরে নাক, ডাহাদি বাজাইয়েরে গাল। ইন আল্লারে হই না এরা? ও আল্লাহ, চোক্কুন ইয়ত গরি দিয়ো, নাক্কুয়া ইয়ার লামাদি গরি দিয়ো, গাল্লান ইয়ার লামাদি গরি দিয়ো। কিয়ল্লা, ভাত হাইবার সতি এডে ছাতা ফইল্লে ইয়ান চোখে দেহে ফান, আর বাস অইলে নাকে ধরিত্তারে ফান, ইন্দি সুন্দর গরি হাইত্তারে ফান। যদি চোক্কুন ফিডত দিতো, নাক্কুয়া রানত দিলে, এক গরাস ভাত হাইবার সতি কেন গরা ফইত্তো? গরাস ধরি আগে চোখরে দেহা, ওডা কিছু আছে না চা। আবার রানত আনিয়েরে নাকরে ফুঁয়ার দে, বাস অইয়ে না চা। তই হ, ভাত হাত তাইলে অইবো না, আর হাম গরা ফরিবো না? يا أيها الإنسان ما غرك بربك الكريم، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও বন্দা, আঁই কি সুন্দর আকৃতি তুঁয়ারে ধারণ গরাই দিলাম, কি সুন্দর আকৃতি। এই যে মানুষর ফেস, চেহারা, এডে যে জিনিসিন আমি আল্লায় ফিট গরিগি, এই জিনিসিন তুঁই হন জাগাত ফিট গরিবা আঁরে ন হ, এমন ভাবে ফিট গরিগি দে, আজিয়া সারা পৃথিবীর সর্বশ্রেষ্ঠ সৃষ্টি অইয়্যে দে মানুষর সৃষ্টি। সুবহানাল্লাহ। الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. এই আকৃতি ইবা আঁই আল্লাহ নির্বাচন গরি দিবো। আঁই নিজর আতে বানাইয়্যি দে মানুষ। সমগ্র পৃথিবীত যত কিছু আল্লায় সৃষ্টি গরিগিয়ে, কুন হইয়ে অগিয়ই, কিন্তু মানুষ সৃষ্টির বেলার মইধ্যে আল্লায় কুন দিয়েরে মানুষ ন বানায়। মানুষ বানাইবার সতি নিজর কুদরতর হাত ব্যবহার গরিগিয়ে। কিয়ল্লা ব্যবহার গরিগিয়ে দে? আল্লাহ হদ্দে, ও বন্দা, তুঁয়ার প্রতি আঁর আন্তরিকতা, মুহাব্বত আছে দে, এই জিনিস্সান প্রমাণ অইবল্লাই আমি আল্লায় নিজর কুদরতর হাতে তুঁয়ারে সৃষ্টি গরিগি দে। সুবহানাল্লাহ। এই যে আল্লায় এতিক্কিন নিয়ামত আঁরে দিয়ে, নিয়ামত হঅন ছাড়া আঁরে দান গরিগিয়ে। তো ইনর তকাজা, ইনর চাহিদা কি? চাহিদা অইয়্যে দে আল্লার নাফরমানিত্তুন নিজরে বাঁচা। নাফরমানিত্তুন বাঁচা। চেষ্টা গইল্লে অনে ফারিবেন। আঁরা যুবক অল যারা আছি, আঁরা যদি চেষ্টা গরি, ইয়া ময়দানে মাহশরর মইধ্যে আল্লার আরশ আজিমর নিচে ছায়া দিবো দে হারে, যে সমস্ত যুবক যৌবনকাল গুনামুক্ত হাডাইয়্যে, ওই যুবক ইবারে। এবাদতত হাডন মানে কি? গুনামুক্ত হাডন। وشاب نشأ في عبادة الله-র মানে ওই যুবক, যেই যুবকর যৌবন কাল্লান গুনামুক্ত অইয়্যে, এই যুবক ইবারে ময়দানে মাহশরত আল্লায় আরশ আজিমর নিচে স্পেশাল ছায়া দান গরিবো। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, يا أيها الذين آمنوا, ও আঁর আদরগিয়া সুয়াইগ্যা নেককার ইমানদার বন্দা অল, قوا أنفسكم, নিজরও বাঁচো, وأهليكم, নিজর পরিবাররও বাঁচো, نارا, কিয়ত্তুন বাঁচাইবা? জাহান্নামত্তুন। জাহান্নামত্তুন বাঁচন মানি গুনাত্তুন বাঁচো। ফুয়াছারে গুনাত্তুন কেনগরি বাঁচাইবান? ইতে গুনা গরের দে অনরা হই হই গরের না, তো বাঁচাইবান কেনগরি? ইতে তো যা গরের ফুঁয়ারগি অলর ফুঁয়ারে বিরিয়েরে গরের। এতাল্লাই ফুয়াছারে গুনাত্তুন বাঁচাইবার সিস্টেম অইয়্যে দে, ফুয়া ইবার লালন পালনর ক্ষেত্রে যাই, ইবারে এমন এক্কান পরিবেশ অনে গঠন গরি দিবান, যেই পরিবেশত গুনা গইত্তে ডরায়। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. وقال سيدنا رسول الله صلى الله عليه وسلم: كل مولود يولد على الفطرة فأبواه يهودانه أو ينصرانه أو يمجسانه. وقال سيدنا رسول الله صلى الله عليه وسلم: ألا كلكم راع وكلكم مسؤول عن رعيته. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا. حكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদেগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র রাইত, জুমার রাইত, দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি ঐতিহ্যবাহী আল মারকাজুল ইসলামী দারুল উলুম আফজলনগর মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। গভীর রাইত পর্যন্ত আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি গিয়ে, শুকর আদায় গরি, আলহামদুলিল্লাহ। সকাল অইতে অনেক উলামা হযরাত অলে বয়ান গরি গিয়ে, আরো বয়ানর প্রয়োজন আছে বুলি আঁই মনে ন গরির। এতল্লা বেশি লম্বা বয়ান ফাইত্তাম ন, প্রয়োজনও নাই। সংক্ষিপ্তভাবে কিছু আলোচনা গরি অনরাত্তুন বিদায় লইয়ুম। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. কোরআনে মজিদর উগ্গা আয়াতর কিছু অংশ অনরার সামনে তেলাওয়াত গরিব। আয়াত ইবাত আল্লায় ইমানদার অলরে সম্বোধন গরি, খেতাব গরি, নির্দেশ দেদ্দে, ও ইমানদার অল, তোঁয়ারা নিজে জাহান্নামত্তুন বাঁচো। জাহান্নাম হয় দে জিনিস ইয়ান কি? ইয়ান যেতন ফইজ্জন্ত আঁরা ন চিন্নম, ন জাইন্নম, ইয়ানত্তুন বাঁইচতো হইলে ইয়ানত আরো দূর যাইতে মনে হইবো। যেইল্লা বর্তমান পরিস্থিতিত মানুষ প্রতিযোগিতা দিয়ে হার আগে হনে জাহান্নামত জাম মারিবো। নাফরমানি, গুনাহ, অন্যায়, অত্যাচার, পাপাচার, জুলুমবাজ, দখলবাজ, সমাজর প্রতিটা সেক্টরত এমনভাবে বিস্তার লাভ গরেদ্দে, ফলাফল নতিজা বাইর গইল্লে এ হতা মানি লওয়া ফরিবো দে, মানুষ জাহান্নামত একে অপরর আগদি যাইবল্লাই প্রতিযোগিতা দের। এতল্লাই আল্লায় কোরআন শরীফর আয়াত ইবাত নির্দেশ দেদ্দে, ও ইমানদার অল, তোঁয়ারা নিজে জাহান্নামত্তুন বাঁচো। শুধু নিজে বাঁচিলে ন অইবো, وأهليكم, পরিবার পরিজনরেও জাহান্নামত্তুন বাঁচো। হনো এক্কান জিনিসত্তুন বাঁইচতো হইলে জিনিস ইয়ান চিনা ফরে, দেহা ফরে। ন চিনিলে, ন দেহিলে, ন জানিলে ইয়ানত্তুন বাঁচিবো কেনগরি? হনো বাফে যদি ফোয়ারে হয়, "ও ফুত, কুত্তাত্তু বাঁচিস।" কুত্তা হন্না, ছঅল হন্না, ফোয়া ইবাত্তু আগে চিনা ফরিবো। ইতে যদি ছঅলরে কুত্তা মনে গরে, কুত্তারে ছঅল মনে গরে, বাঁচিত ফারিবো না? আল্লাহ হদ্দে, তোঁয়ারা নিজেও জাহান্নামত্তুন বাঁচো, পরিবার পরিজন যারা আছে ইতারারেও জাহান্নামত্তুন বাঁচো। এহন জাহান্নাম কি? ইন আঁরা হনোদিন স্বপ্নত ন দেহি। মানুষ এত কিছু স্বপ্নত দেহে, জাহান্নাম দেইক্যে না? এতল্লাই এই আয়াতর তফসিরত মুফাসসিরিনে কেরাম অলে বয়ান ফরমাদ্দে, হদ্দে উয়া জাহান্নামত্তুন বাঁচন মানি এন হাজ, এন হতাত্তুন বাঁচো, যে হাজর হতার হারনে আল্লায় জাহান্নাম দে। তার মানে গুনাত্তুন বাঁচো। বন্দায় যত বেশি গুনাত্তুন বাঁচিবো, তত বেশি জাহান্নামত্তুন দূরে যাইবো। বন্দায় যত বেশি জাহান্নামরে ভয় গরিবো, আজাবরে ডরাইয়েরে যত বেশি গুনাত্তুন দূরে থাইবো, তত বেশি জন্নতর হাঁছে যাইবো। আর বন্দায় যত বেশি নাফরমানি গরিবো, গুনা গরিবো, এই বাম সাইডর দুধর দুই আঙ্গুল নিচে এক্কান গুস্তর টুকরা আছে, ইয়ানর নাম অইয়্যে দে কলব। এডে উগ্গুয়া হালা দাগ ফরে। এক্কান গরিগিয়ন উগ্গুয়া ফরিগিয়ে। আর এক্কান গরিগিয়ন আর উগ্গুয়া ফরিগিয়ে। 100তান গরিগিয়ন 100তা ফরিগিয়ে। 1000গান গরিগিয়ন 1000গুয়া ফরিগিয়ে। অইতে অইতে ফুরা কলব অন্তর যিয়ান আছে ইয়ান পরিপূর্ণ হালা অই যাগোই। হালা অই গেলে ইবা আর হালাল হারাম ইন পার্থক্য ন গরে। টিঁয়া অইলে অইয়্যে, লই ফেলের। ইট অইলে অইয়্যে, লই ফেলের। বালু অইলে অইয়্যে, লই ফেলের। ভাত অইলে অইয়্যে, হাই ফেলের। কিয়া? ওই কলিজার কলবত গুনা গইত্তে গইত্তে হালা দাগ ফরি গিয়ে দে, আর হালাল হারাম পার্থক্য ন গরে। গরু ছঅলর নান চলের দে। গরু ছঅল হালাল হারাম পার্থক্য গরে না? ও মাতো না। আর বেশিক্ষণ বোয়া গরি ন রাইক্যুম। গরু ছঅল হালাল হারাম পার্থক্য গরে না? আজ ফইয্যন্ত হনঅ হারুল গরু, দঁরা গরু, ফতুয়া ফুছার লইয়্যে না, আঁল্লা সইয়র আগে ইয়ান হালাল না হারাম ফুছার লইয়্যে না? কি দে? মাতো। গরু দে এরে। গরুল্লাই যেন হালাল হারাম নাই, দুই ঠেঙ্গিয়া হদুন গরুত্তুন বারা নিকৃষ্ট জানোয়ার আছে দে, ইতারও হালাল হারাম পার্থক্য ন গরে। গরুত্তুন বারা আরো নিকৃষ্ট। এতল্লাই আল্লাহ হদ্দে, গুনাত্তুন বাঁচো, গুনাত্তুন বাঁচো। বন্দা চেষ্টা গইল্লে ফারে। বন্দায় চেষ্টা গইল্লে গুনাত্তুন বাঁচিত ফারে। এইল্লা শত শত বন্দা আছে, আর নইলে আসমান জমিন আপনা জাগাত ন রাইতো। এমন কিছু বন্দা এহনো আছে দে, ইতারা বিষাক্ত অজগর সাপ জোরা ফরে এনগরি ন ডরায়, যেইল্লা নাফরমানিরে ডরায়। আর আঁই তো গুনা গরিদ্দে আঁসি আঁসি। শুধু নিজে গরিদ্দে নয়, গুনা ইন গরি ফেসবুকত ছারি, সারা পৃথিবীরে সাক্ষী বানাইর, আঁই হত বড় নাফরমান চা। আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: كل أمتي معافى إلا المجاهرين. أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার উম্মতর নর-নারী, ময়দানে মাহশরত আঁর সমস্ত উম্মত অলরে আল্লায় মাফ গরি দিবো। আঁর খাতিরে আঁর উম্মত অলরে আল্লায় মাফ গরি দিবো। কিন্তু এক প্রকারর উম্মতরে কিয়ামতর ময়দানত আল্লায় মাফ গইত্তো নয়। উন হন? যারা গুনা গরি গরি মানুষ অলরে সাক্ষী বানাই, মানুষর হাঁছে ইয়ান আবার প্রচার গরে, ওই গুনাগাররে আল্লায় ময়দানে মাহশরত মাফ গইত্তো নয়, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নাফরমানি ছাড়ো, গুনা ছাড়ো। অনর হাম অইলদে চেষ্টা গরন, তৌফিক দিবো দে আল্লাহ। অনে চেষ্টা গরি চঅন না, রাস্তা দি চলিবার সমত, আঁডিবার সমত নিজর দৃষ্টিরে নিম্নগামী গরো, চোগরে মিক্কা গরি আঁডো। গুনাত্তুন নিজর চোগরে হেফাজত গরো। নিজর জুবানরে মিছা হতা, গিবত, শেকায়তত্তুন হেফাজত গরো। আতরে আরেকজনর উঅরে অন্যায়ভাবে আক্রমণ গরনত্তুন হেফাজত গরো। নিজে চেষ্টা গরি চঅ, বন্দার হাম অইলদে চেষ্টা গরন, কিন্তু বন্দার চেষ্টা যিয়ানদি শেষ অইবো, তৌফিক দিবো দে আল্লায়, সেই আল্লাহর সাহায্য সাথে সাথে বন্দা ইবাল্লাই নাজেল অইবো। সুবহানাল্লাহ। যেমন ইউসুফ আলাইহিস সালাম একজন পয়গাম্বর, জলিলুল কদর একজন পয়গাম্বর, ফুরা কোরআন শরীফত সূরায়ে ইউসুফ নামর এই সূরা ইবাত শুরু অইতে শেষ ফইয্যন্ত এগজা ইউসুফ আলাইহিস সালামর ঘটনা। ইবারে কোরআনর ভাষায় হয় দে আহসানুল কসাস। ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে যেঁত্তে নাকি জুলাইখায় গুনার প্রস্তাব দিয়ে, হন জাগাত, এমন এক্কান পজিশনত যেডে হনিকিয়ায় ন দেহের, যেই ঘরর মালকিন, যেই ঘরর রানী, নিজে অইয়ে দে গুনার প্রস্তাবদাতা, এডে আর মানা হনে গরিবো? এই জুলাইখায় যেঁত্তে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে গুনার প্রস্তাব দিয়ে, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম অফারগ হইয়েরে গুনাত লিপ্ত ন অয়, নিজত্তু যেদ্দুর সামর্থ্য আছিল, এদ্দুর বজাই লইয়ে, নিজে জাগা যিয়ানত বইস্যে, ইয়ানত্তুন দরজা ফইয্যন্ত 2 আত জাগা হালি আছিল। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম হঅদ্দে, আঁরে জুলাইখায় গুনার প্রস্তাব দিল, আঁত্তু তো শক্তি আছে দরজা ফইয্যন্ত যন। দরজার মইধ্যে তালা লাগানো, চাবি ছাড়া তালা ন খুলিবো, ইয়ান অইয়ে দে দুনিয়ার নিয়ম। কিন্তু আল্লায় যদি চায় দে অয়, তালা খুলিতে চাবির প্রয়োজন নয়। আঁর হাম অইয়ে দে দরজা ফইয্যন্ত দুঁর মারন, বাকি যার হাম তে গরিবো। এন হইয়েরে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম দরজা ফইয্যন্ত যেঁত্তে গেইয়ে, চাবিবিহীন সমস্ত তালা বেগ্গুন হনে খুলি দিয়ে, বড় গরি হঅ চাই। من طریق سعی می‌آرم بجا، من طریق سعی می‌آرم بجا، لیس للإنسان إلا ما سعى، لیس للإنسان إلا ما سعى। এতাল্লাই আল্লাহ হঅদ্দে, বন্দা, নাফরমানিত্তুন বাঁচো, গুনাত্তুন বাঁচো। ও বন্দা, অনর হাম অইয়ে দে নাফরমানি গুনাত্তুন বাঁচিবাল্লাই চেষ্টা গরন। সাহাইয্য গরিবো দে হনে, বড় গরি হঅ। গুনাত্তুন বাঁচিবাল্লাই চেষ্টা গইল্লে বন্দা ইবায় বাঁচিত ফারে। আর গুনাত্তুন ন বাঁচিয়েরে যদি আঁসি আঁসি গুনা গরিদ্দে অয়, তইলে এমন এক্কান সময় আইবো, ইমামে গজালি রহমতুল্লাহি আলাইহি লেহের, من أذنب ذنبا وهو يضحك فإن الله تعالى يدخله النار وهو يبكي। যারা আঁসি আঁসি নাফরমানি গরে, গুনা গরে, ইতারার লাই এমন এক্কান সময় আইবো, যেই সময়র মইধ্যে আল্লায় তারারে জাহান্নামত নিক্ষেপ গরিবো, যে অবস্থাত ইতারা হান্নাহাটি গরিবো। তার মানে দুনিয়াত আঁসি আঁসি গুনা গরো, হাঁদি হাঁদি দুজখত যও। এন হঅদ্দে। আর কিছু মানুষ আছে দে এবাদতও গরের, হাঁদেরও। এবাদতও গরে, হাঁদেরও। তো মাইনষে হঅদ্দে, তুই এবাদত গরর, নমাজ ফরর, আবার হাঁদর কা, তোর কি ডর? তুই নমাজ তো ফরদ্দে নইলে? ফরদ্দে ইবা, ন ফরদ্দে ইবাত্তু এক ডর। হ্যাঁ? এব্বে ন ফরদ্দে ইতাত্তু ডর এক্কান, আল্লায় মারিবো দে ইয়ান। কিন্তু ফরদ্দে ইবাত্তুন ডবল ডর। কিয়া? ফরিয়েরে যদি ইবারে ইবা গম বুঝি ফেলাইয়ে দে অয়, এত ফরিয়ে they in শেষ, ও নিজে গম বুইজ্জে দে ইয়ানল্লাই বুলি দুজখত যা ফরিবো। দেখিয়ো নি? এতাল্লাই ومن أطاع وهو يبكي, যারা এবাদত গরের চোগদি ফানিও ফেলার, কিয়ল্লাই ফানি ফেলাদ্দে? হঅদ্দে নমাজ ফরিদ্দে এই নমাজ ইয়ানর হারনে, এই নমাজ ইয়ান আল্লার হাঁছে কবুল অর কিনা, এই ডর ইয়ান। যারা নাকি এবাদত গরের, এবাদত গরি গরি আবার হান্নাহাটি গরের, হান্নাহাটি গরের দে কিয়ল্লাই, আল্লার হাঁছে কবুল অর কিনা, ইয়ানর হারনে যারা চোগদি ফানি বাইর অর, আল্লাহ পাক রব্বুল আলামিনে বলে তারারে যেদিন জন্নতত প্রবেশ গরাইবো, ইতারা দুনিয়ার মইধ্যে হাইন্দে দে, এই জন্নতত প্রবেশ গরিবার সতি আঁসাআঁসি গরিবো। সুবহানাল্লাহ। তইলে হাঁদি হাঁদি গুনা গরো, আঁসি আঁসি গুনা গরো, হাঁদি হাঁদি দুজখত যও, আর হাঁদি হাঁদিয়েরে এবাদত গরো, আঁসি আঁসিয়েরে বেহেশতত যও। হতা বুঝাইত ফাইজ্জি নি? আল্লাহ হদ্দে তোঁয়ারা জাহান্নামত্তুন বাঁচো, জাহান্নামত্তুন বাঁচন মানি গুনাত্তুন বাঁচন। আইচ্ছা, উগ্গা বন্দায় হাজারো চেষ্টা গইল্লেও মঅতত্তু বাঁচিত ফারিবো নে? ডক্টর ইউনূস, বিএনপির চেয়ারপারসন, ভারপ্রাপ্ত চেয়ারম্যান, ভারপ্রাপ্ত মহাসচিব, আমিরে জামাত, আমিরে মজলিস, পৃথিবীর যত আমির, হামির, নামির, দামির, যত নামগরা, ক্ষমতাশালী, প্রভাবশালী, যত মানুষ থাইবো তো, সব কিছুরে ঠেকাইত ফারিবা এক্কান জাগাত আইলে বেগ্গুনত্তু সারেন্ডার গরা ফরে, তার নাম মঅত। অ হতার আগে, অমল ঘোষ স্বপন দাস ইতার আগে, ন মাতো, উন ন মরিবো? অই যাবো। কুরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام। আল্লাহ ছাড়া পৃথিবীত যত বস্তু আছে, সমস্ত জানদার বেগ্গিনত্তুন মৃত্যুবরণ গরা ফরিবো। শুধু বস্তুত্তুন মৃত্যুবরণ গরা ফরিবো দে নয়, মঅত হদ্দে ইয়ানরও মঅত অই যাইবোই। মলকুল মউত উগ্গুয়া, মউত আর উগ্গুয়া। আজরাইল মউত নয়, আজরাইল অইয়্যে দে মউতর ফেরেশতা। ইবারে হয় দে মলকুল মউত। মৃত্যু যিয়ান আছে, ইয়ানরও মৃত্যু অইবো হদ্দে। কেনগরি? যেঁত্তে বলে জন্নতি অল জন্নতত যাইবোই। ওরে নিয়ামত হারে হয়। ইন তো দুনিয়াত সামাইন্য হদিন, আঁরার দেশত হয় ফান নুনে চাই দে। ইন তো নিয়ামত জন্নতর গিনর তুলনায় দুনিয়ার মইধ্যে আল্লায় নুনে চা দিয়ে দে। আসল নিয়ামত তো এডে জন্নত। এতল্লা এডে দুনিয়াত যদি হনিকিয়রে বেশি উন্নত মানর হানা হাদ্দে, উন্নত মানর পোশাক ফরেদ্দে দেইলে মন ছোড ন গরিবো। অনে ইয়ত আল্লার শুকর আদায় গরিবেন দে। ও আল্লাহ, দুনিয়াত ইন এক্কানও ন ফারির, আঁর গিন আখেরাতর রাইস। ইয়ে মনে মনে হইবেন। জন্নতি অল যেঁত্তে জন্নতত যাইবোই, নিয়ামতর মইধ্যে ডুবা থাইবো। জাহান্নামি অল জাহান্নামর আজাবর মইধ্যে লিপ্ত থাইবো। জন্নতি অলে ডরাইবো দে হনে এডে মউত আই যাইবো নি, এদিন নিয়ামত ফালে হনে আবার মরি যাইবো নি। জাহান্নামি অলে মউতরে তুয়াইবো, এদিন আজাবত্তু বারা মরি যাইতাম গম অইতো। এনকেন অনি এব্বে ন নিবে দে। ইতারা এন ন ডরাইবো দে। ইতারা হদ্দে মউত্তান আইতে মরি গেলে ফুরাই যাইতাম নে। জন্নতি অলে হইবো দে হনে আঁরার এদিগ্গিন নিয়ামত ইন বেগ্গিন ফেলাইয়েরে মরি যাগই ফরিবো নি। তা আল্লায় দুনো গ্রুপর সন্দেহ দূর গরিবল্লাই মউত হয় দে জিনিস ইয়ানরে উগ্গুয়া ভেড়া ছঅলর আকৃতি ধারণ গরাই জন্নত অদ্দে জাহান্নামর মাঝখানে আনিয়েরে জবাই গরি দিবো। এবার জন্নতি অলরে হইবো দে, আজীবন নিয়ামত ভোগ গরো গই, মউত নাই। জাহান্নামি অলরে হইবো দে, আজীবন হষ্টত থাবি দে, মউত নাই। তইলে মউত হদ্দে ইয়ানরও কি অই যাইবো? মউত অই যাইবো। চেষ্টা গরি হনিকিয়ে বাঁচিত ন ফারে। হদ্দে চেষ্টা গরি যে জিনিসত্তুন বাঁচিত ন ফারে, ইয়ানত্তুন বাঁচিবল্লাই চেষ্টাও কা গইত্তে? এক্কান হাম গরো না, আরেক্কান জিনিস আছে দে ইয়ানত্তুন বাঁচিবল্লাই চেষ্টা গইল্লে বাঁচিত ফারে। ইয়ানত্তুন বাঁচিত ফাইল্লে মউতরে আর ডর ন লাগে। হতা বুঝাই ন জানি। মৃত্যুত্তুন হাজার চেষ্টা গইল্লেও বাঁচিত ন ফারিবেন। কিন্তু আরেক্কান জিনিস চেষ্টা গইল্লে বাঁচিত ফারিবেন, যদি বাঁচিত ফারিগিয়ন দে অয়, মৃত্যু যত হাঁছা আইবো, অনত্তুন আনন্দ লাইবো। ইয়ান কি? হদ্দে গুনাত্তুন বাঁচো। অনর জিন্দেগিত যেঁত্তে গুনা ন থাইবো, অনত্তুন সব সময় আল্লার মুহাব্বত দিলর মইধ্যে এমন ভাবে জাগরণ থাইবো দে সব সময়, অনে শুধু চাইবেন দে আল্লার লয় সাক্ষাৎ গরিবল্লাই। ইয়া আঁরাত্তুন এক গজা চার দে, এক্কান নেতার লয় সাক্ষাৎ গরিত। ন? ঢাহদি থিয়াই উগ্গুয়া ছবি মারি ফেসবুকত দিত ফাইল্লে, ওরে বাপ রে বাপ। ইতার ফিছে ফাঁচজন লাগে। আহা। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, ও বন্দা, আঁই এত মুহাব্বত গরি তরে বানাইলাম, এক ফুডা নাফাক ফানিত্তুন তর বাফর ফিডত্তুন আঁই তর মার গর্ভত মইধ্যে লই যাই, প্রতি 40 দিন ফর ফর ক্রমান্বয়ে আমি আল্লায় অনেক কুদরত খাডাইয়েরে তোঁয়ারে বানাইলাম, বানাইয়েরে মার গর্ভত আঁই তোঁয়ার মার রক্ত হাবাই হাবাই তোঁয়ারে মার গর্ভত লালন পালন গইল্যাম, আবার দুনিয়ার মইধ্যে আগমন গরাইলাম, হনদিন দরহাস্ত ন গর, আঁরে হনদিন দরহাস্ত ন গর। ইন বেগ্গিন আমি আল্লায় নিজ দয়ায় তোঁয়ারে বানাইলাম দে নয় নে? নাকি আঁরা দরহাস্ত গইর্গি? আল্লারে হই নে, ও আল্লাহ, ঠেঙর তাল্লুয়ান এক্কা চেট্টা গরি দিস, আঁডিত তারি ফান। উতান্নান যদি গুলগুইল্লা দিলে জিন্দেগি ভর দুঁরত থাহা ফরিবো, আঁডিত তাইত্তাম ন। হইয়ি নে আল্লারে? ন মাতর। আতর এডা হদি কেঁশ নাই, এডা হদি আবার কেঁশ আছে। আঁরাত্তু নাই দেরিয়া। বউত মাইনষত্তু উঅরদি কেঁশ নাই নে। তো আত্তা এক্কান। ইন্দি নাই, ইন্দি কি আছে? আল্লারে হইয়ি দে নে, ও আল্লাহ, ইন্দি দিস, ইন্দি ন দিস, হইয়ি নে? তো কিয়ল্লাই ন দে ইন্দি? আল্লাহ হদ্দে বন্দা, বিলত্তুন হাম গরি আইয়েরে ভাত হাইতে বইস্যো যে, আতিক্কে যেত্তে ভাতর মইধ্যে এক্কান চুল ফাইয়্যো, বউরে মারর দে নয় নে, চুলিন ভাতর মইধ্যে বাজিলে এইল্লা বিরক্ত লাগে নে। এহন আতর তাল্লুয়ার ভিতর যদি আঁই লাম্বা লাম্বা চুল তুলি দিলে, তুই ভাত হাইবার সতি হষ্ট অইবো দেই, হঅন ছাড়া তোর আঁই চুল ছাড়া বানাই দিই দে নয় নে। তুই আঁরে ন হস তো। ইন বেগ্গিন আল্লায় গইর্গে দিয়া, হঅন ছাড়া। এই যে দুয়া চোখ ইয়ো দিয়া, এনে ডাহদি বাজাইয়েরে নাক, ডাহদি বাজাইয়েরে গাল। ইন আল্লারে হই না আঁরা, ও আল্লাহ, চোক্কুন ইয়ত গরি দিয়ো, নাক্কুয়া ইয়ার লামাদি গরি দিয়ো, গাল্লান ইয়ার লামাদি গরি দিয়ো। কিয়ল্লা ভাত হাইবার সতি, এডে ছাতা ফইল্লে ইয়ান চোগে দেহে ফান, আর বাস অইলে নাকে ধরিত্তারে ফান, ইন্দি সুন্দর গরি হাইত্তারে ফান। যদি চোক্কুন ফিডত দিতো, নাক্কুয়া রানত দিলে, এক গরাস ভাত হাইবার সতি কেন গরা ফইত্তো? গরাস ধরি আগে চোগরে দেহা, ওডা কিছু আছে না চা। আবার রানত আনিয়েরে নাকরে ফুঁয়ার দে, বাস অইয়ে নে চা। তুই হ, ভাত হাত্তা লইবো না, আর হাম গরা ফরিবো না? يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও বন্দা, আঁই কি সুন্দর আকৃতি তোঁয়ারে ধারণ গরাই দিলাম, কি সুন্দর আকৃতি। এই যেই মানুষর ফেস, চেহারা, এডে যে জিনিসিন আমি আল্লায় ফিট গরিগি, এই জিনিসিন তুই হন জাগাত ফিট গরিবা আঁরে ন হ, এমন ভাবে ফিট গরিগি দে, আজিয়া সারা পৃথিবীর সর্বশ্রেষ্ঠ সৃষ্টি অইয়ে দে মানুষর সৃষ্টি। সুবহানাল্লাহ। الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. এই আকৃতি ইবা আঁই আল্লায় নির্বাচন গরি দিবো। আঁই নিজর আতে বানাইয়ি দে মানুষ। সমগ্র পৃথিবীত যত কিছু আল্লায় সৃষ্টি গরিগিয়ে, কুন হইয়ে অগিয়ই, কিন্তু মানুষ সৃষ্টির বেলার মইধ্যে আল্লায় কুন দিয়েরে মানুষ ন বানায়। মানুষ বানাইবার সতি নিজর কুদরতর হাত ব্যবহার গরিগিয়ে। কিয়ল্লাই ব্যবহার গরিগিয়ে দে? আল্লাহ হদ্দে, ও বন্দা, তোঁয়ার প্রতি আঁর আন্তরিকতা, মুহাব্বত আছে দে, এই জিনিস্যান প্রমাণ অইবল্লাই আমি আল্লায় নিজর কুদরতর হাতে তোঁয়ারে সৃষ্টি গরিগি দে। সুবহানাল্লাহ। এই যে আল্লায় এতিক্কিন নিয়ামত আঁরে দিয়ে, নিয়ামত হঅন ছাড়া আঁরে দান গরিগিয়ে। তো ইনর তকাজা, ইনর চাহিদা কি? চাহিদা অইয়ে দে আল্লার নাফরমানিত্তুন নিজরে বাঁচা। নাফরমানিত্তুন বাঁচা। চেষ্টা গইল্লে অনে ফারিবেন। আঁরা যুবক অল যারা আছি, আঁরা যদি চেষ্টা গরি, ইয়া ময়দানে মাহশরর মইধ্যে আল্লার আরশে আজিমর নিচে ছায়া দিবো দে হারে, যে সমস্ত যুবক যৌবনকাল গুনামুক্ত হাডাইয়ে, ওই যুবক ইবারে। এবাদতত হাডন মানে কি? গুনামুক্ত হাডন। وشاب نشأ في عبادة الله মানে ওই যুবক, যেই যুবকর যৌবন কাল্লান গুনামুক্ত অইয়ে, এই যুবক ইবারে ময়দানে মাহশরত আল্লায় আরশে আজিমর নিচে স্পেশাল ছায়া দান গরিবো। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, يا أيها الذين آمنوا, ও আঁর আদরগ্যা সুয়াইগ্যা নেককার ইমানদার বন্দা অল, قوا أنفسكم, নিজরও বাঁচো, وأهليكم, নিজর পরিবাররেও বাঁচো, নারা, কিয়ত্তুন বাঁচাইবা? জাহান্নামত্তুন। জাহান্নামত্তুন বাঁচন মানি গুনাত্তুন বাঁচো। ফোয়াছারে গুনাত্তুন কেনগরি বাঁচাইবান? ইতে গুনা গরের দে অনরে হই হই গরের না, তো বাঁচাইবান কেনগরি? ইতে তো যা গরের ফোঁয়ারিগি অলর ফোঁয়ারে বিরিয়ে গরের। এতাল্লাই ফোয়াছারে গুনাত্তুন বাঁচাইবার সিস্টেম অইয়্যে দে, ফোয়া ইবার লালন পালনর ক্ষেত্রে যাই, ইবারে এমন এক্কান পরিবেশ অনে গঠন গরি দিবান, যেই পরিবেশত গুনা গইত্তে ডরায়। হতা বুঝাই ন জানি। মা ঝি, বাফ ফোয়া, এক রুমত বইয়েরে টেলিভিশনর মইধ্যে উলঙ্গপনা, বেহাইয়াপনা ইন চার। ঝিয়ে মার মিক্কা চায়, মায়ে ঝিয়র মিক্কা চায়, বাফে ফোয়ার মিক্কা চায়, ফোয়ায় বাফর মিক্কা চায়। আইচ্ছা, অনে হন চাই, এই যে ঘরর মইধ্যে গুনার ওপেন পরিবেশ, ইয়ানর হারনে এই সন্তান উনর মাথার ভিতর জেনা ব্যভিচারর যেই ভূত ঢুকিবো, মলই চিটাইঙ্গা নয়, ঢাহার নয়, আন্তর্জাতিক আনি ফিষিয়েরে রস হাবাই দিলে ইতারে গুনার ভূত বাইর গরিত ফারিবো না? ঢাহর গুনে তো ন ফারিবো তো ন ফারিবো, ঢাহার গুনেও ফাইত্তো ন, আন্তর্জাতিক গুনেও ফাইত্তো ন, কিয়াই ফাইত্তো ন। তুঁই ইবার লালন পালনর ক্ষেত্রে যাইয়েরে, ইবারে এমন এক্কান পরিবেশত বড় গরি গিয়ো দে, যেই পরিবেশর মইধ্যে ইবায় গুনারে গুনা মনে ন গরে। ফোয়াছারে হারাফ গরে দে মা বাফে, দুষ দে দে মলইর। কেনে? ফোয়া ইবা 2 বছরগি অইতে সমস্ত কিছু ফলো গরে। এই 2 বছর বয়স অইতে লই 3 বছর, 4 বছর, 5 বছর ফইয্যন্ত ঘরর মইধ্যে বড় অইয়্যে। তো কি শিক্কে? বাফে মারে ঘুমত্তু ডাহার দে লাথি মারি। এইল্লা বউত ডামিশ মারা মানুষ নাই নে? আঁই ভাষা অইন্য ডইল্লা গরি ন জানি দে। এইল্লা বউত ডামিশ মারা মানুষ নাই? ইস্তিরিরে ডাহের দে ঘুমত্তুন, ঠেঙে লাথি মারি এরেন গরি। উঢো না। হ্যাঁ, ইয়ে ফোয়া খিয়াল গরি। আর একদিন মায় ফোয়ারে দায়িত্ব দিয়ে দে, "আব্বু, গিয়ে তোমার আব্বুকে ঘুম থেকে ডেকে দাও, জাগ্রত করে দাও।" হ্যাঁ, হইয়ার ফোয়ায় যাইয়েরে বাফরে লেইত্তে। ঘুম ফাতাইল্লা উঢি, ও মারা, আঁর ফোয়া তো শেষ। দুঁরি লই আফজল মুয়াসাদ হেলালি সাব হুজুর, হুজুর, কে জারি দেও, কেন দে, ইতে ধ্বংস অই যাইবো, কেন? ইতে আঁরে লাথি মাইরগে দে আজিয়া। কিয়ল্লা লাথি মাইরগে? ফোয়া ইতাত্তু হুজাইল্লে, তুমি আব্বুকে লাথি কেন মারছো? হয়তো ঘুম থেকে ডাকার জন্য আব্বু আম্মুকে লাথি মারছে, এজন্য আমি আব্বুকে মারছি। দুষ দিদ্দে হার? ই কি ফন্না ফরাই দে মলই অলে, ফোয়া হদুন সাথে নিয়া গরে। মানুষ উগ্গা ডাইতে গিয়ে দে ঘরত বন্ধুরে। ডাইতে গিয়ে আর বন্ধু তো ঘুমো। গাব্বা ঘরর ভিতরে। ফোয়ারে দেখিয়া হদ্দে, "চাচ্চু, এদিকে আসো। তোমার আব্বু কোথায়? তোমার আব্বুকে ডাকো।" যাইয়েরে বাফরে হর, "আব্বু, বাহিরে আঙ্কেল একটা আসছে যে, চাচ্চু একটা আসছে যে, আপনাকে ডাকতেছে।" বাফে ফোয়ারে হদ্দে, "আব্বু নাই বলো।" ইতে আইয়েরে হদ্দে, "আমার আব্বু বলছে যে আব্বু নাই।" এই যে ছোডবেলা অইতে ফোয়া ইবারে মিছা হতার ট্রেনিং দিয়ে, ইয়ানল্লা দায়ী হন? এতল্লা সন্তান লালন পালনের ক্ষেত্রে ইসলামর দিক নির্দেশনা কি? এমন এক্কান পরিবেশ সন্তানরে দিবান, যেই পরিবেশত সন্তান ইবায় বেয়াদবি গইত্তে, গুনার হাম গইত্তে নিজে ভয় গরে, ডরায়, এইল্লা এক্কান পরিবেশত সন্তান লালন পালন গরিবা। হডে ফাইবা নি? 7 তপ্তা জমিনর নিচেও ন ফাইবা। গুনার পরিবেশ এত ব্যাপক গরি ফেলাইয়ি দে আঁরা। মসইদর ভিতর ফইয্যন্ত গুনাত্তুন খালি নাই। মসইদর ভিতর ফইয্যন্ত। হডে যাইবা না? হনোদিন ফুসার ন লই। প্রতিদিন এশারর ফরে সন্তান ঘরত্তুন বাইর অদ্দে, কলেজত ফরের, ইস্কুলত ফরের, ভার্সিটিত ফরের, 16-18 বছর বয়স অইয়্যে। রাইতর 1:30টা 2টা বাজে বাড়ির মইধ্যে ঢুকেদ্দে। আঁই বাফ বাড়িত আছি, বড় ভাই বাড়িত আছি, হনোদিন ফুসার ন লই দে তুই হডে গেলি দে রাতি। হার ফোঁয়ারে থাইক্কস দে, তোর বন্ধু হন হন, ইতারা কি গরে দে, ইতারার আয়র উৎস কি, হনোদিন ফুসার লই না। হদ্দে আঁরে ইনে কিয়ে ফাইয়্যে? আঁই নমাজ ন ফরি নে? আঁই ডবল আজি ন নে? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، كلكم راع وكلكم مسؤول عن رعيته। আল্লার পয়গাম্বর হদ্দে, খবরদার, হনিকিয়ে বাঁচিত ফাইত্তা ন। একজন রাষ্ট্রনায়ক পুরা রাষ্ট্রর জিম্মাদার, সমস্ত রাষ্ট্র সম্পর্কে রাষ্ট্রনায়কর হাছে জিজ্ঞেস গরা যাইবো, ফুছার গরা যাইবো। ইন আঁরাত্তু গম লাগেদ্দে দুরিদ্দে। মনোনয়ন প্রত্যাশী। সমস্ত জনগণ আমাকে চাচ্ছে, তোরে হজনে চিনে দে? ই হত বড় দায়িত্ব গইত্তে না মাথার উপর লদ্দে। এক্কান ইউনিয়নর চেয়ারম্যান, ফুরা ইউনিয়নর মানুষর জিম্মাদার। উগ্গুয়া মানুষ যদি এরে হষ্ট ফাইয়ে দে অয়, চেয়ারম্যানত্তুন আল্লার হাছে জোয়াব দেয়া। হযরত উমরে কি হইয়ে? আঁর রাষ্ট্রর মইধ্যে যদি উগ্গুয়া কুত্তা ন হাইয়েরে মরি যাগই দে অয়, আঁই উমরত্তুন আল্লার আদালতত জোয়াব দেয়া ফরিবো। উগ্গুয়া রাস্তা গরিবল্লা সরকারিভাবে বরাদ্দ অইয়ে, এডে সরকারর বরাদ্দ, নানারও টিঁয়া নাই, বেগ্গুন জনগণর টিঁয়া। এই রাস্তা ইবার মইধ্যে যেদিগ্গিন ইট আইস্যে, যেদিগ্গিন ধুনা আইস্যে, যেদিগ্গিন ফাত্তর আইস্যে, বেগ্গুন রাষ্ট্রীয় আমানত। এক্কান ইট যদি এরে লাইরগে যায়, এই চেয়ারম্যান মেম্বার এক্কান ইট যদি লাইরগে যায়, এই ইউনিয়নত যেদিগ্গুন মানুষ আছে, বেগ্গুনর হক তলফির জোয়াব আল্লার আদালতত দিয়া। এক্কান ইট লারিলে। নেম প্লেট বই দিলে অইবো নাকি? বাজেট এত টাকা, খরচ এত টাকা, আরো উগ্গুয়া সংখ্যা দে দে, 7,03,424 টিঁয়া। মাইনষে বিশ্বাস গরে ভাই। বাঙালরা হাইকোর্ট ডাহাত দে না। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ যিবা যত বড়, ইবার জিম্মাদারি তত বড়। একজন ইস্কুলর হেডমাস্টার, ফুরা ইস্কুলর ছাত্রছাত্রী বেগ্গুনর জিম্মাদার। অসুরাই মার আধা কাপ দেওয়া না। বেগ্গুনর জিম্মাদার। একজন মাদ্রাসার পরিচালক, সমস্ত মাদ্রাসার বেগ্গুনর জিম্মাদার। একজন ঘরর বাপ, সমস্ত সন্তান সন্ততি বেগ্গুনর জিম্মাদার। ফুছার গরিবো আল্লায়, হার জিম্মাদারি হদ্দুর আদায় গরিবো। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে জিয়লত লই যাই বিষ হাবাইয়েরে মারি ফেলাইয়ে দে কিয়ল্লা? কাজিউল কুজাতর দায়িত্ব ন লয় দে তল্লা। আঁই লইবল্লা মরি যাইবি দে। চিফ জাস্টিস, প্রধান বিচারপতি বানাইতো চাইয়ে দে। ইমাম আবু হানিফা সাবরে ডাহিয়েরে সরকারিভাবে, হদ্দে অনত্তুন কাজিউল কুজাত অওয়া ফরিবো, প্রধান বিচারপতি। আঁই অইলে কি হইয়ুম দে? হারা দে, ফুয়াইদ্দে বউত দিন। ওয়ার্ডর সভাপতি দিলে বেমারি ফেলাই দিন না? তার সভাপতি দিয়েরে কি দিবি দে? আফন মার ফেডর ভাইয়রে মারিয়েরে মা বাপ দুনোজনরে জীবিত দফন গরি দিলি ফান গল্লি দে। ই রাজনীতি? ইমাম আবু হানিফারে ডাইরে হদ্দে, অনত্তু চিফ জাস্টিস, কাজিউল কুজাত, প্রধান বিচারপতি অওয়া ফরিবো। ইমাম আবু হানিফা হদ্দে, আঁই ন ফারিয়ুম। হদ্দে অনে মিছা হতা হন দে। তে ইমাম আবু হানিফা হদ্দে, যিবা মিছা হতা হইবো কেনে প্রধান বিচারপতি অইবো? যার হতা দি তারে জোয়াব দিবো। এতল্লা রসুলে মানা গরি দে, খবরদার, لا تسأل الإمارة, দায়িত্ব ইয়ান ন খুঁইজ্জো। খুঁজন ছাড়া যদি জনগণে ঠেলি ঠুলি চিবি ধরি তোঁয়ারে বানাই দিয়ে দে অয়, আল্লার পক্ষত্তুন সাহায্য অইবো। আর যদি খুঁজি খুঁজিয়েরে লইয়ো দে অয়, তুঁই যেদ্দুর ফারো এদ্দুর গরিবা, কিন্তু আল্লার সাহায্য ফাইতা ন। এই জিম্মাদারিন আদায় গরনর ডরিন যিবাত্তুন থাহে, ইনর কি কি জবাবদিহিতা আল্লার আদালতত গরা ফরিবো। মানুষ ইবা যত বড় অইবো, তত নরম অই যাইবো। যত বড় অইবো, তত ছোড অই যাইবো। ইয়ান অইলদে নিয়ম। আজিয়া আঁরার সমস্ত অশান্তি, সমস্ত টেনশন, সমস্ত দুঃখ, সমস্ত হষ্ট বেদনা, বেগ্গিনর ফিছে হারন অইয়্যে দে, আঁই বড় অইয়েরে ছোড অইত ন জানি। আঁই বড় বড় কোয়ালাত আছি। আঁই উমরত্তুন বড় অইয়্যুম না? 22 লক্ষ বর্গমাইল পৃথিবীর শাসক উমর। মসজিদে নববীত হাজার হাজার মুসল্লির সামনে ভাষণ দের, জুমাবারে খুতবা দের। একজন সাধারণ মানুষ, আঁরার দেশর মইধ্যে ধরো না রিক্সাওয়ালা, সাধারণ মানুষ। হযরত উমরর সামনে থিয়াই গিয়ে বাগর না। খেলাফত আলা মিনহাজিন নুবুওয়ার ফায়দা কি? আব্রাহাম লিংকনর গণতন্ত্রল্লা ফরান দি ফেলদ্দে। এই যুবক, তোর জীবন ইয়ান গণতন্ত্রল্লা ন দে বেডা। খেলাফত আলা মিনহাজিন নুবুওয়ার উদ্দেশ্য কি, টার্গেট কি? আঁরা বুঝাইত ন জানি জনগণরে। দুষ তো আঁরার। হযরত উমরর মতো রাষ্ট্রনায়কর সামনে থিয়াই গিয়ে দে উগ্গা সাধারণ মানুষ। আরো কি হদ্দে থিয়াইয়েরে, এ খলিফাতুল মুসলিমিন, দাঁড়াও, খুতবা ইত্তান ন দিও। তোঁয়ার গার মইধ্যে জুব্বা যিবা দে, যুদ্ধ ইয়ানত তো আঁরাও গেইলাম। গনিমতর মাল হঅর তো আঁরাও ফাইয়্যি। আঁরার হঅর দিয়েরে ফুরা জুব্বা ন অয়। তোঁয়ার উগ্গুয়াদি অইয়্যে কা হঅর? তুঁই রাষ্ট্রনায়ক দে হনো, আঁরাত্তুন বারা 1.5 গজ বেশ লইয়্যো নি? ইয়ানর জোয়াব দিলে খুতবা ফুইন্যুম, আর নইলে খুতবা ফইত্তো ন দিয়ুম। উগ্গা সাধারণ মানুষ থিয়াই গিয়ে দে উমরর সামনে। میں کار جہاں سے نہیں آگاہ ولیکن۔ ইকবাল হঅর, میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز، سب اپنے بنائے ہوئے زنداں میں ہے محبوس، خاور کے ثوابت ہو کہ افرنگ کے سیار، خاور کے ثوابت ہو کہ افرنگ کے سیار، پیران کلیسا ہو کہ شیخان حرم ہو، نہ جدت گفتار ہے نہ جدت کردار، نہ جدت گفتار ہے نہ جدت کردار، ہے اہل سیاست کے وہی کہنہ خم و پیچ، شاعر اسی افلاس تخیل میں گرفتار، شاعر اسی افلاس تخیل میں گرفتار، دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ফারিবান না এই জমানাত? এডিয়ার গণতন্ত্রর উগ্গা মেম্বারর সামনে হইত ফারিবান না হতা ইয়ান, কিয়া হইত ফারিবান না? এই যে ভোট গেইয়্যে দে শনিয়ে শনিয়ে 8 দিন ন অয় ওডা। ইয়া সামনে ভোট অইবো হদ্দে না? ভোট অর না নাকি দুধ দুবে যদি ফুট অই যারগি আল্লাহ জানে। এক একজনর এক এক গতি। এই যে ভোট গেইয়্যে দে শনিয়ে শনিয়ে 8 দিন ন অয় ওডা, তুই যে মাত্র মেম্বার অইয়্যস এক্কান ওয়ার্ডর, তুই 8 দিনর ভিতর 6 লাখ টিক্কা গাড়ি কেনে ললি? প্রশ্ন গরিত ফারিবা না? ইতে কি অইবো দে? তরে নাকি ভাইয়ে? তুই আর ন চিনস আল্লাহ? ন মাতিস? চইলর গার্ড এক্কান লইয়েরে ন মাতি দেখ। আর কি নাই গরি তোর কি তুই গর? আহা। 22 লক্ষ বর্গ মাইল পৃথিবীর শাসক হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। সামনে থিয়াই গিয়ে দে উগ্গা সাধারণ মানুষ। ও রাষ্ট্রনায়ক, যুদ্ধ যিয়ানত মইধ্যে অনে গাইয়ন, আঁরাও গাইয়ি, হর সমানভাবে ভাগ অওয়া ন ফরিবো না? অনর হঅর দিয়েরে পরিপূর্ণ জুব্বা অইয়ে, আঁরার গান দি ন অয় কিয়া? হর হনো বেশ লইয়ন নে? ইয়ানর জোয়াব দন। জোয়াব দিলে খুতবা ফুইন্যুম, নইলে খুতবা ন ফুনি যাইয়ুম গই। ইন কি মন্ত্রীয়ে হদ্দে না? সাধারণ মাইনষে হদ্দে। এ জমানাত অইলে হইতো ইতে বিরোধী দলে। বাপ্পিয়ে হঅ ইতারে বান। আত ঠেং বাঁধি ফেলাই রে। এডে আবার কে বাপ্পিয়ে তাইলে গুসসা ন অইয়ো না, একটু বুঝিবল্লা হইয়ি দে। হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু আমাতত খুতবা ফইত্তো থিয়াইয়ে দে তুন বই গিয়ো, কিছু ন হর, এমমিক্কা অই থাইক্কে। মনে মনে শুকর আদায় গরের, আল্লায় আঁরে এমন কিছু জনগণ দান গরিয়ে, আঁর বেফারে হনো সন্দেহ আইলে সাথে সাথে আঁরে সন্দেহ মুক্ত গরে। এদ্দুরত উমরর ফোয়া থিয়াইয়ে, থিয়াইয়েরে হদ্দে, ও মুসল্লি অল, আঁর বাফর পক্ষত্তুন আঁই জোয়াব দির। যুদ্ধ ইয়ানত আঁর বাফও গেইয়ে, অনরাও গেইয়ন, আঁইও গেইয়ি। হর সমানভাবে বন্টন অইয়ে। কিন্তু আঁর বাফ রাষ্ট্রনায়ক দে, আঁর বাফ উগ্গা হর গার দে, আজিয়া অনেক দিন অইতে সাম্মদি তালি দিয়ে। 22 লক্ষ বর্গ মাইল পৃথিবীর শাসক উমর হর গার দিয়ে দে তালি দিয়ে। হারে বুঝাইবান হতা ইন? কিচ্ছু দে আজগবি কাহিনী ন লাইবো। কিয়া? এই যে নির্বাচিত ন অয়, ইয়ার আগে কুটি টিঁয়া হরচ গরি ফেলাইদ্দে। এইল্লা এক্কান যুগত আইয়েরে 22 লক্ষ বর্গ মাইল পৃথিবীর শাসকে তালি দিয়ে হর গার দিয়ে হইলে স্বপ্নর নান ন লাইবো না? হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুর সন্তানে মসজিদত থিয়াইয়েরে হদ্দে, ও এলাকার মানুষ অল, মুসল্লিয়ানে কেরাম, আঁর আব্বা এত বড় রাষ্ট্রনায়ক, কিন্তু হর গার দেদ্দে তালি জুড়া দিয়া, আঁত্তুন গম ন লাগেদ্দে। অনেক আগে অইতে আঁর বাফরে হইদ্দে, আব্বাজান, অন উগ্গা এত বড় রাষ্ট্রনায়ক, অন উগ্গা সুন্দর সান্দর হর গার দন না। কিন্তু আঁর বাফে কি হয় বারবার? হদ্দে আঁরে হয় দে, হর সুয়রে সুন্দর অওয়া ন ফরের, আখলাক চরিত্রর দিক দিয়েরে সুন্দর অওয়া ফরের। মুসলমানর ঐতিহ্য ইদি ইয়ান, আজিয়া আঁরাত্তু পোশাক বাদ আর কিছু নাই। আগে এক সময় মুসলমান ইসলাম, কোরআন, হাদিস, ইনর বিরুদ্ধাচরণ গরি দে, ইনর বিরোধিতা গরি দে বেঈমান কাফের অলে। আর এহন ইনল্লা বেঈমান কাফের অল আত কুড়াই বই থাইক্কে, ইতারা ইন ন গরে, ইতারা অইন্য হাম গরের দে। ইনত লাগাই দিয়ে দে আঁরারে। আঁর দলর বিরুদ্ধে গেইয়ে নাকি? যেইল্লা অইবো, ফোঁসাইয়েরে ছাড়িবো জাতির সামনে। আর আঁর দলর পক্ষ অইয়ে নাকি? যেইল্লা কুফুরি হতা হইবো হউক, মাথার উঅর লই নাচে। মানসিকতা ইয়ান চেঞ্জ গরো। میں کار جہاں سے نہیں آگاہ ولیکن، میں کار جہاں سے نہیں آگاہ ولیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ তহন ওই বুড়া ইবা আবার থিয়াইয়ে। থিয়াইয়েরে হদ্দে, উমর, খুতবা দিত ফারিবা এবার। এ হর গেইলো ন দে, চেয়ারও হালা ন গরে। আল্লার শুকর আদায় গরের দে। আঁরে এন হদুন জনগণ আল্লায় মিলাইয়ে দে। আঁর বেফারে এক্কান সন্দেহ আইস্যে, সাথে সাথে প্রশ্ন গরিয়েরে আঁরে সন্দেহ মুক্ত গরি দিয়ে। আঁই আল্লার শুকর আদায় গরি। হদ্দে হুজুর, সাহাবায়ে কেরাম দে ফেরগে দিয়ে। না, চেষ্টা গইল্লে ফারে। পটিয়া মাদ্রাসার যিবা প্রতিষ্ঠাতা, মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি। ইবার জীবদ্দশায় হাজি সাব হুজুররে মুহতামিম বানাইয়ে। পরিচালক। কিয়া উপযুক্ত ফোয়া আছে দে। ফোয়ারে ন বানাইবাল্লাই নিজে ডরে থাইতে আজিজ হুজুররে বানাই দিয়ে, হাজি ইউনুস সাবরে। বানাই ফরীক্ষা গরেদ্দে একদিন। মুফতি হুজুরে ফোয়া উগ্গারে ডাইয়েরে হদ্দে, ফত্যেক দিন আসরর ফরে হাজি সাব ইন্নে আঁডিয়েরে যায়। ইবা যাইতে ফঁথর মইধ্যে সুয়ারি গাছ আছে, সুয়ারি গাছত উডিয়েরে তুই সুয়ারি ফারিবি। ফুছার লইলে আঁই ফাইত্তে হইয়ি বুলি হবি। মাদ্রাসাত অবগত গরিগিনে ফুছার লইলে ন গরে হইস, কেন হইয়্যে ন হয়, আঁরে আবার হিসাব দিস। মাদ্রাসা যিবায় প্রতিষ্ঠা গরি গিয়ে, দীর্ঘদিন যিবায় মাদ্রাসার প্রধান পরিচালক আছিল, ইবার হুকুমে যেত্তে নাকি সুয়ারি গাছত উডি সুয়ারি ফারের, হাজি সাব হুজুর ইন্দি আঁডি যার, ফোয়া ইবারে দেইক্কের, এই সুয়ারি হাল্লাই ফারদ্দে? হদ্দে মুফতি সাব হুজুরল্লাই। হনে হইয়্যে? হুজুরে হইয়্যে। আগে মাদ্রাসাত অবগত গরিগিনে ন গরে, এহন লাম। সুয়ারি গাছত আত ন দিস, সুয়ারিত আত ন দিস, এহন লামি যাগই। ইন মুফতি সাবর বড় গাছ নয়, মাদ্রাসার গাছ। লামাই দিয়ে। ইতে লামিয়েরে হদ্দে, ওই আজিয়া মৌলভী ইবার চঁরি শেষ। ইবার চঁরি তো গেইয়্যে আজিয়া। আইয়েরে ইতে দুঁরি দুঁরি মুফতি হুজুররে হর, "হুজুর, হাজি সাব ইবা, বুড়া ইবা হদ্দে আঁরে লামাই দি। অনর নাম হইয়্যি দে এক্কা গরি ন শরমাই দে। এহন লামি যাইতে হইয়্যে দে। ইন বলে অনর বড় গাছ নয়। ইবারে বিদায় গরি দঅ না।" আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসতে মুফতি আজম। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হদ্দে, হামাহা ইয়ান হইয়্যে নে? হদ্দে হইয়্যে। আঁরে এক্কা আবার হঅ, হদ্দে ইন অনর বড় গাছ নয়, মাদ্রাসার গাছ, এহন লামি যাগই এন হইয়্যে দে। এন হঅনর সাথে সাথে মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি সিজদাত ফরি আল্লাহর হাঁছে শুকর আদায় গরের। ও আল্লাহ, আঁই উগ্গুয়া আমানতদারর হাতত মাদ্রাসান গছাই দিত ফাইল্লাম। সুবহানাল্লাহ। یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ اتباع سنت احمد ہو اس کے رنگ بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو۔ اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو۔ আমানতদারি হারে হয় দে? আঁই এক্কান বাজারর সিলিফর আমানতদারি রক্ষা গরি ন ফারি দে। বিশ্বাস গরি ফোয়ার আতত দিয়ে দে। ধরো, ও দিন দিন এক্কান আনবি। ইতে দোয়ানআলারে হদ্দে হ টিঁয়া, 40 টিঁয়া। 40 টিঁয়া লইস নি, ইন্দি 60 টিঁয়া লেক। ইন্দি 20 টিঁয়া ফাইলে অসুবিধা কি? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, বন্দায় যেত্তে নাকি নিজর ভিতর গুনা তিয়াগ গরি, গুনা বর্জন গরি, এমন এক্কান অন্তর তৈরি গরিত ফারিবো, যে অন্তরর মইধ্যে আল্লার হাঁছে জবাবদিহিতার ভয় থাইবো, ইবা যত বড় অইবো, তত ছোঁড় অই যাইবোই। ইয়া এক্কানাত্তু এক্কান অইলে আঁর লগে মাতি ন ফারে। ঢাহা দি বলে, "এই, আঁর ঢাহা দি কি? 4 হাত দূরে যা। তুই ইঞ্জিল নে ওডা, 100 হাত দূরে থা।" হদ্দে ইঞ্জিল থাইলে আতিকে ফুড়ে বলি। তুই ফুড়িবি নে? আর আঁরার মুরুব্বি অল হডে, আঁরা হডে? হুসাইন আহমদ মদনী, যিবা ব্রিটিশ খেদাও আন্দোলনের অন্যতম লড়াকু সৈনিক, এই ভারতবর্ষত্তুন ইংরেজরে বিতাড়িত গরি দে অন্যতম নেতা অলর মধ্যে একজন হুসাইন আহমদ মদনী রহমতুল্লাহ। রেলত গরি সফর গরেদ্দে, রেলর ফাশে বইস্যে দে উগ্গা জেন্টলম্যান, ভদ্রলোক, কাফের। বাথরুমত যাইয়েরে নাক চিবি ধরি আগিয়ে। আঁই জিন্দেগিত উগ্গা হিন্দুল্লাই বাথরুম ফরিষ্কার গরি নাকি? আঁই তোর গো মুলো। হতা হতা, এলে দিলত আই যাইবো গই। তাল্লাই তো কিছু ন আঁরার দ্বারা। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি দারুল উলুম দেওবন্দত যিবা বুখারী শরীফ ফরার, চাইর দেবালর ভিতর, ইবার দেবালত্তু বাইর অই মাত্তর 200 বছরর ইংরেজ পলায়ন গরি গিয়ে। এত বছর বাদে 18 নম্বরর আসামি, তুই চাইর দেবালর বাইরে অদ্দ ভিতরে কি বুঝিবি দে বেডা? গালত ঠেক দিয়া ন ফরের দে নি? নিমক হারামি এত তাড়াতাড়ি কিল্লাই গরর দে? কি গরি গিয়স? এই ভারতবর্ষত্তুন যদি এরা আব্দুল আজিজ মুহাদ্দিসে দেহলভির ফতুয়া ন অইলে, ইংরেজ বিতাড়িত ন অইলে, হিন্দুস্তান ন অইলে, পাকিস্তান ন অইলে, বাংলাদেশ হত্তু অইতো? শুধু ইতিহাস ফইল্লে অইবো নে? ইতিহাসর উগ্গা ইতিহাস আছে। কিয়ামতর আগ ফইয্যন্ত দৌরে আখিরত আইয়েরে অন্তত মসজিদত্তু মাদ্রাসা লই কিছু দ্বীনর হাম ধরি থাইক্কি দে ইয়ানল্লা শুকর আদায় গরিবি দে। ঠাট্টা বিদ্রুপ কিল্লা গরর দে ইয়ান? যিবা চাইর দেবালর ভিতরে বুখারী শরীফ ফরার, ইবা দেবালত্তু বাইর অই মাত্তর 200 বছরর সরকার পলায়ন গইত্তে বাইধ্য অইয়ে। হুসাইন আহমদ মদনী রহমতুল্লাহি আলাইহি রেলর বইস্যে দে সিটত্তুন উডিয়েরে বাথরুমত গেইয়ে। আঁরার ফোয়া অলে ইন ন জানে। ইতে বাংলার মইধ্যে শুধু ইন ফরে দে। এতল্লাই তারা যাইয়েরে দেহেদ্দে বাথরুম ইয়ান নষ্ট। নিজর হাতে বাথরুম ফরিষ্কার গরি, ফরিষ্কার গরি আইয়েরে হঅদ্দে, "ভাই, আপ যা সকতে হ্যায়।" এহন যাইত ফারিবো। ইতে তাড়াতাড়ি গেইয়ে, হারন ইতে তো ফেহানা ধরি গিয়ে, জিব্বা হঁরা ধরি গিয়ে আইয়েরে। ইতে তাড়াতাড়ি গেইয়ে, যাইয়েরে দেহেদ্দে ফরিষ্কার। বাথরুম সারি আইয়েরে ডাহ দি বই ফুসার লদ্দে, "आप की तारीफ क्या है, मैं तो आपको पहचाना नहीं।" অনে হন, অনরে তো ন চিনিলাম। ইবা হদ্দে, "मेरा नाम हुसैन अहमद है।" হদ্দে, "आप क्या करते हैं?" হদ্দে, "मैं दारुल उलूम देवबंद में तलबा को पढ़ाता हूँ।" আঁই দেওবন্দ মাদ্রাসাত ফোয়ালা ফন্না ফরাই দে। হদ্দে, "वो हुसैन अहमद जो अंग्रेज के खिलाफ लड़ रहे हैं, दारुल उलूम देवबंद का शेखुल हदीस है, आप वही हुसैन अहमद है?" হদ্দে, "हाँ, मैं वही हुसैन अहमद हूँ।" এত বড় একজন ব্যক্তিত্ব, যার নাম ফুনিলে 200 বছরর ইংরেজ সরকার থরথরায় কাঁফের। আঁর নান উগ্গা সাধারণ কাফেরল্লা বাথরুম ফরিষ্কার গরি দিয়েন দে। কিয়ল্লা গরি গিয়ন? হদ্দে আঁরা আল্লার নবীর আদর্শর মইধ্যে ইয়ান ফাইয়্যি দে। আল্লার উগ্গা মখলুক, অনে আল্লারে ন মানন ইয়ান অনর বেফার, কিন্তু অনরে তো আল্লায় বানাইয়্যে। অনে উগ্গা আল্লার বন্দারে আঁই এক্কা গরি শান্তি দিবাল্লা চেষ্টা গরি দে, ইয়ান আঁরার নবীর শিক্ষা। তহন ইবা হদ্দে, এই নবীর শিক্ষাত্তুন আঁই কা বঞ্চিত অইতাম? হে হুসাইন আহমদ, হাত বাড়াই দো, কলমা ফরি জাগাত মুসলমান অই যা। أولئك آبائي فجئني بمثلهم إذا جمعتنا يا جرير المجامع। মানব সেবা হারে হয়? উগ্গা সেবা গরন আর উগ্গা সেবন গরন, বেশ কম আছে। ইয়া তো সেবার নাম দিয়েরে বেগ্গুন সেবন গইত্তে আইয়্যে। রক্ষকর নাম দি বেগ্গুন ভক্ষক বনিবল্লা আইয়্যে। আল্লাহ জাতিরে হেফাজত গরুক, আমিন। আল্লারে ভয় গরিয়েরে গুনা বর্জন গরো, অন্তরগান ফরিষ্কার অক, এডে এক্কান জবাবদিহিতার ভয় আইয়্যুক। সারা দুনিয়া ঠান্ডা অই যাইবো। কিয়রে কিয়ত্তু নেগেরানি গরা? সিসি ক্যামেরার প্রয়োজন নাই। যারে তে চোঁ দিবো। ইয়া অইতে অইতে কিয়ামতর আগ মুহূর্তে এন অই গিয়ে দে, দ্বীনি মাদারেস যিন আছে, এডেও সিসি ক্যামেরা লাগে দে। সবচেয়ে বড় ক্যামেরা অইয়ে দে তাকওয়ার ক্যামেরা। আল্লাহ আঁরা বেগ্গুনরে গুনাত্তুন বাঁচি, এক্কান ফরিষ্কার অন্তর, যে অন্তরগানত আল্লাহ তাইবো, এই অন্তর ইয়ানর মইধ্যে এই ডরগান সব সময় তাইবো দে, আঁত্তুন আল্লাহর হাঁছে জোয়াব দিয়া ফরিবো। এইল্লা এক্কান ডর অন্তরত রাহিয়েরে বাকি হায়াত হাডাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم إنك عفو كريم تحب العفو فاعف عنا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পবিত্র জুমার রাইত, আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরকি আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরা বেগ্গুন দোষী অপরাধী গুনাহগার। আয় আল্লাহ, আঁরার গুনার হারনে সারা পৃথিবীর মানুষ কষ্ট ফার, আঁরার গুনার হারনে ফেক পশু অলে কষ্ট ফার। আয় আল্লাহ, আঁরা বেগ্গুনে অনর হাঁছে তওবা গরির, আঁরার তওবারে কবুল আর মঞ্জুর ফরমান আল্লাহ। আল্লাহ, জিন্দেগিত গুনাহ ন গরিয়ুম। আয় আল্লাহ, জিন্দেগিত গুনাহ ন গরিয়ুম। আয় আল্লাহ, অনর হাঁছে তওবা গরির। আয় আল্লাহ, অনে আঁরারে এই তওবার উঅরে অটল তাইবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, যারা অন্ধকার কবরত শায়িত আছে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার আত্মীয় স্বজন এবং বিশেষ গরিয়েরে এই মাদ্রাসার পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية. اللهم إنا نسألك العفو والعافية. ইয়া আল্লাহ, আজিয়ার বার্ষিক সভা সফল গইত্তে যে যেভাবে সহযোগিতা গরিগি, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আয় আল্লাহ, সবচেয়ে বড় সহযোগিতা মাহফিলত শেষ ফইয্যন্ত আইয়েরে বইস্যে, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। এই এলাকার যেদুগ্গুন প্রবাসী ভাই অল বিদেশর মইধ্যে অবস্থান গরের, আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমো। উপযুক্ত বেতন, উপযুক্ত চাকরির ইন্তেজাম ফরমো। ইয়া আল্লাহ, পর্দার আড়ালে যে সমস্ত মা বইন অলে হাত টাইন্যে, বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। মাদ্রাসারে কবুল ফরমো, মাদ্রাসারে কবুল ফরমো। ও আল্লাহ, শেষ রাতিয়া উডি হাঁদইন্যা মরকজ বানাই দিও, শেষ রাতিয়া উডি হাঁদইন্যা মরকজ বানাই দিও। আয় আল্লাহ, চোকর ফানিওয়ালা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ, চোকর ফানিওয়ালা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দেন আল্লাহ। ইয়া আল্লাহ, আঁরার আকাবের অলর ফুয়ুজাত দিয়েরে রুহানি ফুয়ুজাত এই মাদ্রাসাত জারি গরি দেন আল্লাহ। ইয়া আল্লাহ, মাদ্রাসার যত জরুরত আছে, গায়েবত্তুন ইন্তেজাম ফরমা। আয় আল্লাহ, বাড়িঘরর দরহাত আইলে ইন্তেজাম গরি দেন আল্লাহ। এলাকাবাসীরে মাদ্রাসার মহব্বত গরইন্না বানাই দেন আল্লাহ। আয় আল্লাহ, এলাকাবাসীরে মাদ্রাসার মহব্বত গরইন্না বানাই দেন আল্লাহ। নিঃস্বার্থ মহব্বত গরইন্না বানাই দেন আল্লাহ। এই মাদ্রাসার উসিলায় আতরাফর প্রতিটা ঘররে কোরআনর ঘর বানাই দেন আল্লাহ। প্রতিটা ঘররে সুন্নতর ঘর বানাই দেন আল্লাহ। প্রতিটা মসজিদরে মুসল্লি দি ভরপুর গরি দেন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আঁরার ভিতরে, ইয়া আল্লাহ, যার হাত্তান অনত্তুন পছন্দ অয়, তার হাতর উসিলায় আঁরার দোয়া মুনাজাত কবুল ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, সারা বিশ্বব্যাপী মুসলমান অলর উঅর যেই দমন পীড়ন চলের, সমস্ত মুসলমান অলরে হেফাজত ফরমান আল্লাহ। বিশ্ব মুসলিমরে এক এবং নেক বানাই দেন আল্লাহ। আয় আল্লাহ, বিশ্ব মুসলিমরে এক এবং নেক বানাই দেন আল্লাহ। আয় আল্লাহ, আঁরার দেশর পরিস্থিতি স্বাভাবিক গরি দেন আল্লাহ। সমস্ত শ্রেণীর মানুষ অলর নিরাপত্তা নিশ্চিত গরি দেন আল্লাহ। আয় আল্লাহ, দেশর মধ্যে শান্তি শৃঙ্খলা প্রতিষ্ঠা গরি দেন আল্লাহ। ভাইয়ে ভাইয়ে, মুসলমানে মুসলমানে মারামারি হাডাহাডিত্তুন আঁরার দেশরে, দেশর সমস্ত নাগরিকরে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম মৃত্যুর বিছানাত কলমা ফরি ফরি, মুচকি হাসি দি কলমায়ে তৈয়বা ফরি ফরি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইন আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার যেতুক্কুন আসাতেজায়ে কেরাম অল আছে, তারার মেহনত খেদমতরে কবুল ফরমা। তালেবে এলম অল অনেক হষ্ট গরি, তারার হষ্ট মিন্নতরে কবুল ফরমা। বেগ্গুনরে আলেমে রব্বানি হিসাবে কবুল ফরমা। আয় আল্লাহ, আঁরা বেগ্গুনরে আলেমে রব্বানি হিসাবে কবুল ফরমা। আয় আল্লাহ, যেদিন দুনিয়াত্তুন যাইয়ুম খাতেমা বিল ইমানর দৌলত নসিব গরিবেন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.